ថ្ងៃនេះអញរកអស់ប្រទះឈើងាប់ហើយតើអញនឹងចាប់កូនទន្សាយតូចនេះយកទៅស្លគ្រឿងហើយទិញស្រាមួយតយមកក្លែមឲ្យណាណីម្ដងឈប់សឹមកូនទន្សាយតូចបើចង់ស្លាប់ស្រួលឲ្យអញចាប់តាមស្រួលទៅមាននគរមួយគ្រប់គ្រងដោយស្ដេចមួយអង្គព្រះអង្គមានព្រះនាមចក្រីមហាមិត្តទ្រង់មានបុត្រីមួយអង្គមានព្រះនាមទេវីបុប្ផាបុត្រសូមក្រាបថ្វាយបង្គំព្រះបិតាព្រះមាតាល្អហើយបុត្រីបិតាម្ចាស់អូនមើលបុត្រីរបស់យើងមានសម្រស់ដាច់ម្ចាស់អូនកាលនៅពីក្រមុំតែម្ដងហើយទូលបង្គំមិនហ៊ានប្រៀបនឹងបុត្រីរបស់យើងទេព្រះអង្គព្រោះឥឡូវទូលបង្គំកាន់តែចាស់ហើយព្រះពៅបងគ្រាន់តែនិយាយលេងជាមួយម្ចាស់អូនចាំបាច់ធ្វើមុខខឹងឡើងក្រហមតែម្ដងហើយទូលបង្គំមិនហ៊ានទេក្រាបទូលណែបុត្រីបិតាថ្ងៃនេះតើបុត្រីមានការអ្វីដែរទៅបានជាចូលគាល់ព្រះបិតាព្រះមេដាលឿនយ៉ាងនេះបុត្រក្រាបទូលព្រះបិតាព្រះមេដាឆ្នាំនេះបុត្រពេញរូបពេញរាងហើយបើនិយាយតាមពាក្យសាមញ្ញគឺពេញក្រមុំស្ដោកតែម្ដងហើយក្រាបទូលម្ចាស់អូនមើលបុត្រីរបស់យើងចេះនិយាយកំប្លែងទៀតឥឡូវនេះប្រហែលជាយកចិត្តព្រះបិតានិងព្រះមេដារឿងអ្វីមួយហើយក្រាបទូលព្រះបិតាព្រះមេដាបុត្រសុំការអនុញ្ញាតចេញទៅយកខ្យល់អាកាសនៅខាងក្រៅព្រះរាជវាំងតើព្រះបិតានិងព្រះមេដាអនុញ្ញាតទេក្រាបទូលនេះប្រហែលជាបុត្រអត់សុខក្នុងហឫទ័យហើយឯណាលោកជីវាវាំងលោកអាមាតចូលនាំភីលៀងដង្ហែបុត្រីរបស់យើងទៅកំសាន្តព្រៃបន្តិចដើម្បីឲ្យនាងទទួលបានខ្យល់អាកាសបរិសុទ្ធពីខាងក្រៅទទួលព្រះរាជបញ្ជាក្រាបទូលនៅពេលនោះអាមាតនិងបរិវារក៏បានដង្ហែព្រះនាងទៅកំសាន្តព្រៃលុះមួយសន្ទុះក្រោយមកព្រះនាងក៏បានយាងទៅដល់ក្នុងព្រៃជ្រៅស្រាប់តែមានយាយធ្មប់ម្នាក់ក៏បានចេញមកចុះនរណាគាត់ថ្លាមធំម្ល៉េះហ៊ានឆ្លងកាត់កន្លែងយើងមិនសុំការអនុញ្ញាតសោះអញ្ចឹងអាយ៉ាមានបរិវារហែហោមច្រើនណាស់តើអញនឹងតាមមើលបន្តិចមើលតើនាងជានរណាបានជាប្រហើនយ៉ាងនេះអស់លោកទាំងអស់គ្នាយើងគូតែសម្រាប់នៅទីនេះបន្តិចសិនចុះមើលទៅអស់លោកទាំងអស់គ្នាដូចជាអស់កម្លាំងខ្លាំងណាស់ក្រាបទូលព្រះនាងស្ដេចយាងគង់ក្រាបទូលស្រាប់តែពេលនោះយាយធ្មប់ក៏បានស្ដាប់ឮអាមាតយកចិត្តទុកដាក់ទៅលើព្រះនាងក៏មានចិត្តច្រណែននឹងព្រះនាងគាត់ក៏បានរកល្បិចកលទៅលើព្រះនាងយើងរងចាំឱកាសនេះរាប់ពាន់ឆ្នាំមកហើយនាងមានការរស់នៅស្រួលខ្លាំងណាស់បើអញ្ចឹងនាងគូតែទទួលយកមេរៀនរបស់យើងម្ដងទៅថាតើការរស់នៅក្នុងព្រៃវាលំបាកយ៉ាងណានៅពេលដែលយាយធ្មប់និយាយរួចហើយយាយធ្មប់ក៏បានសន្តំបរិវារដែលនៅជិតព្រះនាងរួចគាត់ក៏បានជប់ព្រះនាងទៅជាកូនទុំសាយហើយយាយធ្មប់ក៏បានប្រែកាយទៅជាព្រះនាងអស់លោកទាំងអស់គ្នាខ្ញុំដូចជាមានការធន់ថប់នឹងទីនេះខ្លាំងណាស់តោះយើងវិលទៅព្រះរាជវាំងវិញតើហេតុអ្វីបានជាព្រះនាងប្រញាប់ស្ដេចយាងទៅវិញម៉េះកាបទូលលោកមិនលឺខ្ញុំនិយាយទេថាខ្ញុំធន់ថប់នឹងទីនេះខ្លាំងណាស់ចាំមើលខ្ញុំនឹងក្រាបទូលព្រះមេដាព្រះបិតាឲ្យដាក់ទោសឯងលោកអាមាតមិនប្រញាប់ទៅដាច់ក្បាលទាំងអស់គ្នាឥឡូវហើយស្ដាច់ជាងក្រាបទូលយាយធ្មប់ដែលប្រែកាយជាព្រះនាងក៏បាននាំអាមាតវិលទៅព្រះរាជវាំងវិញរីឯកូនទន្សាយតូចដែលជាព្រះនាងបានត្រឹមតែឈរសម្លឹងគេតែប៉ុណ្ណោះនិយាយក៏មិនកើតហើយខ្លួនក៏ជាសត្វផងដែរនោះមិនហ៊ានចូលទៅជិតគេឡើយនៅពេលនោះកូនទន្សាយតូចចេះតែដើរសងព្រេងនៅក្នុងព្រៃដោយមិនដឹងទិសដៅច្បាស់លាស់នោះទេលុះទៅដល់ព្រៃជ្រៅក៏បានជួបនឹងព្រះពុទ្ធមួយអង្គព្រះអង្គគង់នៅទីនោះជាអចិន្ត្រៃយ៍ទៅហើយនាងក៏ចង់និយាយទៅព្រះអង្គប៉ុន្តែនាងមិនអាចនិយាយបាននោះទេមិនបាច់និយាយអ្វីទេនាងតូចយើងបានឃើញពីដំណើររឿងរបស់នាងអស់ហើយនេះគឺជាបាបកម្មដែលនាងបានសាងពីជាតិមុនហើយមកត្រូវទទួលសងនៅជាតិនេះវិញ
โจเนียงทั่วดำนาติดติดขังกาดหนึ่งบ้านจูกู้ปีอาไตตะเคียนระบอกเนียงหอยปีนุกเนียงมันออกกรรมปีปีซับต้นสายในปีลือประปุตเมียนซองเดกาแบบนี้ก้นต้นสายตอยก็สบายจัดอย่างคลั่งก็บานประยับทั่วดำนาติดติดขังกาดดอยจัดเมียนสังคมมุหมดอย่างคลั่งปนปีในปีได้เนียงทัวดำนาตามพลอยก็บ้านจูบหนึ่งเปลี่ยนเปรย์มาเนี่ยได้จีกเปลี่ยนเปรย์ก้มปูสำหรับสัตว์ในขนมเปรย์นี่ไงนี่อันเราออกประเทศเชิงงอพอยตาอันหนึ่งจับกลุ่มต้นสายโต้นี้ยกตัวสองเครื่องหายตึงสามมวยต้อยหมดคล้ายอ้อยนานในมาดองในปีได้กลุ่มต้นสายโต้หรือเปลี่ยนเปรย์ในใจแบบนี้ก็บ้านคลุนถอยกลอยหายดักมีประแต่มาดองตื่นเปลี่ยนปรีก็บ้านดันจับก้นต้นสายตูดชอบชอบซ้ำก้นต้นสายตูดบัดจองสลับสรูลอ้อยอันจับตามสรูลเตยในปีได้เปลี่ยนปรีดันจับเนียงกันแต่ฉงายเนียงเมียนกาแฮวฮอตออกกำลังคลังนะหอยเปลี่ยนปรีก็มันบานชอบดันได้สลับแต่ก้นต้นสายตูดก็บ้านเคยเติมมุยเนียงก็บ้านพลิกคลุนถ้าคลุนจีก้นต้นสายก็บ้านรอดโจลตะขนมเติมหนุดำใบอ้อยกิจุยสับแต่โจลตะดอลขนมตมนุเนียงก็บานจุบนึ่งมาจากตมหอยเนียงก็บานคลายคลุนตื้อจีมนุวิ่งฮะใบซาดสำหรับเนียงเจ้าแต่มาดองตื้อชบสั้นลูกปูตาเรื่องนี้เบี้ยยังไม่ตื้อหอยตานอนาจีใบซาดนอนาจีมนุได้ลูกปูอมันนี้เนียงคือจีสับต้นสายตีเยื้องบำรงนั่งจับทั่วเจียหาแต่เยื้องบัดดึงหมดนอตีนี้สับแต่คล้ายจีมนุไอ้แล้วเยื้องมันบัดนี่เยื้อยไว้เต้สำหรับเนียงเจ้าแต่มองเต้ปลุกเนียงคือจีใบซาดชอบสั้นลูกปูมุ่นหนึ่งเยื้องสำหรับเนียงเอาเนียงนี่เยื้ออยากจะบาดลวดสันเต้ก้มเอาสำหรับเขาหอยเมียนวีประเดสไรตามกร้อยนาลูกปูในปีนู้เปลี่ยนเนียงก็บานรีบรวบเรื่องร้ายนั่งดำนาดำเติงเตียงอ๋อได้บ้านกาดหลังจมปูเปลี่ยนเนียงหอยขยมก็มันดังทางมองเปียไว้หนูได้ได้คล้ายเตยเจมนุวิ่งประหาเจียขยมออกกำเปียปีศาจตัวทรายหายเมื่อเตยเจ้าไอ้เลยเนียงกัดอย่างนาบัดต่อติดดำใบอ้อยเปรียเมดานังเปรียใบดาระบอกเปรียเนียงตะตู้สกอลเปรียเนียงวิ่งนู้ยัยทมบนู้เมียนวิจิตรสารคลังนะขยมมันอายกชนะเกบานหนูเตยอำเภอละอ้อนั่งยกชนะอำเภอกระบ้านนาเปรียเนียงบ้าเปรียเนียงมันโยนตัวเต๋อไอ้เข้มทั่วดำนาเต้จิมวยเปรียเนียงพองเจาะรุมเตียงเข้มพองได้เปรียเนียงไอ้เข้มบานเลี้ยงบาปกรรมเตียงร้ายได้เข้มบานทั่วกันลองเมกเข้มปัจเจอกุลเนี่ยเตียงปีคลังนะได้พอดกำลังจัดนั่งกำลังกายรุมดำนาจิมวยหนึ่งเข้มในปีนู้เนี่ยเตียงใบก็ทั่วดำนาเต้ปุ๊กเก๋เข้าทัวร์ดำนาเตียงยุบเตียงไงมันบ้านสำระลอยใบทั้งไงบ้านก็ลองพอตื่นปุ๊กเก๋บ้านตะดอลนกโก้เปรียบใบด้าระบอกเนียงหายตัวไว้บ้านจีเมียนเรื่องแบบนี้กัดล่างบัตรไตรระบอกเยื่อเมียนแต่มุ้ยหนุ่ตีหายตัวไว้บ้านจีเมียนปีมาจ้าอ้นตามุ้ยนะจีบัตรไตรระบอกเยื่อปิดคือจีขยมเปรียบใบด้าคือเยื่ออะไรเว้นเต้จีบัตรไตรระบอกเปรียอ้งไอ้คือเจียยทมุกดอกก้าสหายมันเป็ดไอ้คือเจียยทมุกดอกก้าสหายบทไตรบอกพระองค์คือจียังไอ้ในฝันเต้บานหายเนี่ยเตียงปีชักประกายเครียตือยืงครอบจึงจำบทไตรบอกยืงตั้งปีโต้ยืงเมียนแหละขณะสมกวลบทไตรบอกยืงหายบทไตรบอกยืงเมียนประจุยในหนึ่งเกาะได้สลับแต่เป็นนุเยี่ยมุบกบาลปรามนอากุมบันดกประจุยอ้อยกาดหลังบานจังลูกอมาตฉับเตมือก็ได้ระบอกเนียงมือตาเมเนียน้าเมียนประจุยลูกอมาตกบาลเตมือเยี่ยมุบมุนในก็ได้ระบอกเยี่ยมุบก็เมียนประจุยมวยกราบตูลเปรียอังเปรียมหายใสเนียงเมียนประจุยในหนึ่งก็ได้กราบตูลลูกอมาตฉับฉับเก็บเพลียมเตยเกมันเหมือนเจ็บบทไตรบอกเยื่องหนูเต้โอ้ไอ้มันอาจทั่วไว้เยื่องบ้านหนูเต้เยื่องนั่งบรรจุผู้ไอ้แต่ท่านรู้แต่ออกเคลียร์จ้อฮ่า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 ช็อปสั้นยัยเจ้ายัยบรรช็อปอำเภอกระเราบอกยัยตรมนี้จ้อ
จงยึดตั้งพิวินิทัวดับใบลุกเลี้ยงบาปกรรมนี้ในขนมเปรย์ลาเวนในปีนู้ยายทมุกกบาลสดับบังกบระบบเปรียหอยบานตื้อกันไหลดำดับใบสร้างกสอลพอลบนลุกเลี้ยงบาปกรรมนี้วิ่งเนียงโต้นี่คือจิกกูปีอัตยตะจีระบบเนียงหอยได้เพื่อไอเนียงคล้ายจิมดุวิ่งบางจังยืนเลี้ยนเนี่ยแต่งออกเนี่ยสันหอยในปีดาวเปรียองหรือแบบนี้ก็บ้านรีบอภิสัยเปรียเนียงนังวิสนาโดยซาแต่เปรียองเมียนไวกันแต่จุเรียก็ปฏิเรียกเตอร์อ้อยวิสนานังบัตรไรระบอกลุนล้างกรงเรียน